台語多義詞介紹十八之四。三、之、空一、早早、空一、早早、早早就解紛啊。空二、知滋味、空二、知滋味。新兵訓練中心，身體若無訓練，單共落野戰部隊，你就知滋味。空三、才子、空三、才子。空四、在色的、空四、在色的。空五、站岩、空五、站岩。空六、站節、空六、站節。工課做甲一个站節，做人愛有站節，毋通傷超過。空七、藏官、空七、藏官。一陣人綴出綴入，像肉粽乾咧。空八、十四、空八、十四。空九、十節、空九、十節。冰箱的物件囥甲雜雜，胸坎雜雜，鼻仔雜雜。第十，走傱。第十，走傱。媽媽為著爸爸出車禍的代誌咧走傱。爸母為著趁食失價咧走傱。11，走私。11，走私。12，走跤。12，走跤。去日本哪咧驚走跤咧？13，食命。13，食命。14，食重鹹。14，食重鹹。15，食好鬥相報。15，食好鬥相報。16，正港。16，正港。17，誠䆀。17，誠䆀。生了誠䆀，身體誠䆀，有戰亂，局勢誠䆀。這擺考了誠䆀，這件代誌欲解決，我看誠䆀。18，鳥仔櫥。18，鳥仔櫥。19，積水。19，積水。20，進前。20，進前。21，精神。21，精神。弟弟已經精神啊。22，正經。22，正經。上課毋通無正經，無守規矩。這擺是講正經的，莫閣毋相信。23，錢雞。23，錢雞。錢雞毋捌鳥。24，錢殺咧咬。24，錢殺咧咬。25，足𠢕。25，足𠢕。足𠢕彈鋼琴。26，足緊。26，足緊。駛足緊的。27，上櫃。27，上櫃。28，上百。28，上百。29，一逝。29，一逝。30，一跤。30，一跤。差一跤。一跤鞋仔，一跤手環，一跤蹄仔。31，一捆仔，31，一捆仔。閣等一捆仔就好矣。功課一捆仔寫了了。32，一爿，32，一爿。33，一半，33，一半。一半日仔，一半擺仔。34，一粒仔囝，34，一粒仔囝。這款桃仔哪攏生做一粒仔囝？別人的囝是高強閣大漢，阮阿生仔卻是生做一粒仔囝。35，一陣一陣，35，一陣一陣。今仔日的雨一陣一陣，人一陣一陣湧入來。36，做人，36，做人，做人，做人。37，做客，37，做客。38，做壽，38，做壽。39，作用，39，作用。已經發生作用，我另外有作用。40，祖媽，40，祖媽。恁祖媽咧？共恁祖媽出去。41，煮食，41，煮食。伊真𠢕煮食。42，煮飯的，42，煮飯的。43，注死，43，注死。袂注生，先注死。欲偷提物件，注死去予人掠著。44，專工的，44，專工的。這擺專工來𨑨迌的，囥一粒石頭佇遮是專工欲用來擋路的。45，轉折，45，轉折。這款工課較好轉折，一个失角插就去予人轉折去。你這馬佇佗位咧轉折？46，絕路，46，絕路。莫逼我行絕路，前無步，後無路，只好行絕路，行上自殺的死路。47，水鬼仔，47，水鬼仔。